경북일보TV 한뉴스입니다. 포항 어업인들의 포스코 지주사 서울 설치와 미래기술연구원 수도권 설치를 반대하는 해상 시위에 나섰습니다. 각 선박들은 포스코 지주사 서울 설치로 서운함과 원망을 나타낸 현수막을 내걸었습니다. 해상 시위에 앞서 이강덕 포항시장과 포항시의장, 국회의원을 비롯해 한국수산업경영인 포항시연합회 등이 함께하며 포스코 지주사 서울 설치 반대하는 결의를 다졌습니다. 우리 아름다운 바다, 우리의 삶의 터전을 내준 그런 가치에 걸맞게 포스코가 진정한 기업 시민으로 다시 태어나기를. 이날 해상 시위에는 포항수협 8호 입판장과 호미고탕에서 40여 척의 어선들이 동원됐으며 포스코 인근 바다 앞에서 퍼레이드를 펼쳤습니다. 어선들은 포스코의 해양 관문인 포항신항 앞에서 연막탄을 터뜨리거나 일제히 백고동을 울리고 약 2시간 동안 해상 시위를 이어갔습니다.